มื้อนี้เป็นบุญ เตรียมบุญค่ะมื้อนี้ เตรียมบุญ มื้ออื่นเป็นมื้อโฮม โฮมบุญผะเหวด บุญผะเหวดหมู่ 2 เอ้ย บุญผะเหวดหมู่ 2 เพิ่นว่าอีกละ บุญผะเหวดหมู่ 1 ตำบลโคกม่วง อำเภอโนนสัง จังหวัดหนองบัวลำภู สวัสดีนะคะ เราอยู่ที่วัดอัมพวันนาราม บ้านโคกม่วง หมู่ 1 ตำบลโคกม่วง อำเภอโนนสัง จังหวัดหนองบัวลำภู อันนี้มีการเตรียมบุญ บุญผะเหวดวันพรุ่งนี้ วันนี้ก็เตรียมจุดสำคัญต่างๆ เนี่ย เน็ตข่อยคือซ่าแท้ เน็ตซ่าซ่า สวัสดีนะคะ พิกัดบ้านโคกม่วง มื้อบุญมื้ออื่นก็เตรียมตัว มีจุดนี้ของผู้เฒ่าแท้ๆ เด้นี่ ขันบักเบงสำคัญที่สุด เฮ็ดดีแท้ ก็แต่ละคนก็ซอยกันคนละไม้ละมือค่ะ มื้อหน้าแม่ๆ จูนี่สิเป็นแม่ๆ มาจากหมู่ 2 แม่ใหญ่ แม่ใหญ่ แล้วก็เลี้ยงหมดทุกอย่าง ไปทุกอย่าง แม่ๆ จากวัดป่าโคกศรีเรือง นี่ทีมงาน ทีมงานขันบักเบง ขาดบ่ได้ จุดนี้ จุดดอกไม้ จิตใจงามบริสุทธิ์ เฮ็ดได้ ทำบุญร่วมกันนะคะ สั่งสมบุญร่วมกัน อันนี้แม่นห่อกินเองหรือแม่นห่อซิมตินี่ อันนี้ก็ห้อยเพิ่นนั่นล่ะ ติ โอ้ย ข้อยมาคิดพ้อแต่สมัยข้อยเป็นเด็กน้อยแท้ มันมีหมากงิ้วบ่ซุมื้อนี่ มีหมากงิ้วก็มี เด้ น้ำหมากนี่ก็บ่มี เป็นห่อเมี่ยง ห่อเมี่ยงเฮ็ดใส่ หมู่เจ้าเฮ็ดใส่หยังเหรอ เขาเอิ้นคาย คายเด้เนาะ แม่นบ่ แม่นบ่ยาย เฮ็ดเป็น โอ้ เป็นเครื่องผะเหวด เครื่องผะเหวดต้องมีห่อเมี่ยง เบิ่งดูความคิดข้อย ข้อยบ่นึกว่าสิมีห่อเมี่ยงอันใส่อันกับ ห่อเมี่ยงห่อหมาก ห่อเมี่ยงห่อหมาก เพิ่นห่อเมี่ยงใส่ เมี่ยงนี่ใส่หลายปานใด พัน อย่างละพันหมด อย่างละพัน เข้ามาก่อนก็พัน เมี่ยงหมากอะไรพัน พัน ต้องพัน อย่าง โอ้ เป็นจั่งซั่นติ อย่างละพัน อย่างละพัน อย่าง เมี่ยงพัน พันไม้หรือพันอันนี้ พันอันนี่ล่ะ พันก้อนเนี่ย บ่แม่น แต่ละไม้ ปอก 10 อัน อันนี้ 10 อัน อันนี้นับเป็น 10 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นี่อันหนึ่งเลยนี่ อันนี้อันหนึ่ง พันอัน พันอัน จ้ะ หนึ่งไม้นี่พันอัน ไม้ ต้องใช้พันไม้ พันไม้ โอ้ เครื่องไปมื้อนี้ เพิ่นก็เฮ็ดมา คิดว่าใส่กันคราวเดียวกันแล้ว เออ พัน อันนี้อยู่นี่ อยู่นี่เดิ่นนี่สิเป็นเมี่ยง ห่อเมี่ยง เป็นหมาก หมากกะพัน หมากกะพัน ยากะพัน ยากะพัน ข้าวพันก้อนกะพัน ซุมมื้อนั้นแล้วเบิดละติ แล้ว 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 เอาของอันนี้ใส่กระย่องแล้ว โอ้ อันนี้คือเหลือสุดท้ายก็คือเมี่ยง สุดท้ายก็จบ อันนี้เป็น เพิ่นเอิ้น อันนี้เพิ่นเอิ้นประเพณีฮีต 12 คอง 14 ประเพณีบุญผะเหวด บุญผะเหวดบ้านเฮา มื้ออื่นมื้อโฮมก็มีแห่ นางรำมีบ่ ได้ยินเสียงโซกันนั่น ทางเฟซ ว่านางรำมีบ่ ว่าซั่น หมอลำมื้อนี้ก็มีอยู่ดอนหอ มื้ออื่นก็มีอยู่ดอนหออีก หมอลำมีซุมื้อ สองมื้อ มื้อนี้กับมื้ออื่น ก็เลยว่าบุญเฮาบ่จำเป็นแม่นบ่ แม่น ข้อยเห็นซุมื้อ บ่จำเป็นสิจ้างหมอลำ เออ เขาเจ้ามาบนมาบา เขาเจ้าก็ได้ดีหมด เออ ได้ดีเบิด เจ้าก็เอาหมอลำมางาน ป้าด อันปู่ดอนหอเฮาเนาะ ชื่อลาวว่าแล้วก็คือ อันยายบนลาวว่าอยู่ ปู่หยังก็ ศักดิ์สิทธิ์แท้ๆ ปู่ ศักดิ์สิทธิ์ บ่ธรรมดาเด้ ปู่ดอนหอ หลักบ้านมื้อนี้ศักดิ์สิทธิ์หมด เออ เฮ็ดดีเขาฮีตเขาคอง ศักดิ์สิทธิ์หมด ปู่ดอนหอก็ทั้งศักดิ์สิทธิ์ เออ ว่าจะมาบนมาบาได้หมด คน ได้เบิด โอ้ ดีแท้ บ้านอื่นมาได้บ่นี่ มันก็บ้านอื่นน่ะ เขาจะมาบน มาบา มาแก้บน บัดบ้านเฮา บ้านเฮา ผู้ลางคนบ่คิดพ้อแม่นบ่ ไปแล้ว มาลำ มาลำแล้วกลับไปเฮ็ดงานได้อีกแหม ก็ได้มาลำอีกแหม เออ ดีเด้ล่ะเนาะ เอาเฮ็ดได้สองอัน เอาอันนั้น นะ สองอันก็ กิน เป็นจังว่าให้เพิ่นเอา เอาใบตองมาจักหน่อย นำไปหา อันนี้เกิดจากการร่วมแรงร่วมใจ อันจุดนี้สิเป็นของอันที่เป็นหน้าที่ของผู้หญิงเด้เนาะ เบิ่งสิผู้ชายเพิ่นเฮ็ดหยังฮะ ไม่ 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 ทั้งหลาย เพิ่นพากันเฮ็ดที่จุดใด ไม่ มันเจ็บตัวแม่ เขาเจ้ารับบริจาคข้าว รับบริจาคข้าว เออ ไปลูก เพิ่นรับบริจาคข้าว เขากำลังเลขเขามา เออ เขาไปบ้าน นี่ ได้ไหม นี่คือจุดพัน เครื่องพัน แม่ หมู่เจ้าเฮ็ดขันหมากเด้งมีกำหนดบ่ มีกำหนดว่าเฮ็ดจักอันจักคู่แหม มีบ่ บ่ได้กำหนดติ บ่ได้เป็นผู้แต่ง แต่เป็นผู้ตาม เป็นผู้ตาม จังว่านี่ อยู่เดี๋ยวนี้สิตามจักคู่ ตามเจ้าภาพเพิ่น เออ แล้วแต่เจ้าภาพ อันแบบหมู่เจ้าเฮ็ดนี่สิเป็นตัวใหญ่ติฮะ เขาเอิ้นบายศรีหยังก็ บายศรีชุดใหญ่ติ หมู่ใหญ่ หมู่ใหญ่นี่สิเป็นจักคู่ เพิ่นว่าสามเหมือนกัน สามคู่ หมู่ใหญ่สามคู่ เขาเด้อ เอาไปไว้คู่หนึ่งเด้อ เขาใส่ได้สองคู่ ใส่แม่บายศรีนี่ ขันละ เพิ่นเอิ้นขันหรือเอิ้นพานฮะ ขาแม่บายศรี พานใบหนึ่งเนี่ย ใส่จักขา ใส่จักแม่ แม่ก็มีแม่ แม่หนึ่งประกอบด้วยจักนิ้วหั่นแหม แปด แปดนิ้ว เฮ็ดแปดหางนั่นล่ะ เฮ็ดแปด เฮ็ดห้าสลับติ โอ้ เฮ็ดสามคู่ บ่ครบ เฮ็ดบ่ครบบ่ได้หรอก โอ้ อันนี้หมู่เจ้าเป็น เพิ่นเอิ้นขันบักเบง ขันห้าเด้ ขันห้า ขัน ขันหยังก็ ขันซุมมัน ซุมที่แม่เครือเพิ่นเฮ็ด เขาเอิ้นขันหยัง เพิ่นเอิ้นขันหยัง แม่เครือเฮ็ดขัน ซุมแม่เครือเฮ็ดเพิ่นเอิ้น เป็นขันหมากเบงใหญ่ เป็นแปดเป็นเก้า เฮ็ดขันห้า อันจุดนี้หมู่เจ้าเฮ็ดนี่เฮ็ดขันห้า บ่ใส่ดอกไม้ เป็นขัน เจ้าเฮ็ด ที่หมู่เจ้าเฮ็ดนี่ ไม่ พอดี ใส่กระป๋องติยาย ใส่กระป๋อง เออ ใส่กระป๋อง ใส่กระป๋องนม เนี่ย มีกระป๋องแล้วก็ห่อ เออ อันนี้ไว้ใส่ตอนเฮ็ดนั่น ยาย ถามอีกแน่ ใส่ตอนใดนี่ ใส่ตอนใด มื้อแลงนี่ มื้อคืน ใส่ ใส่กองบุญมื้ออื่น ใส่กองบุญ ใส่กองบุญ ใส่เรียบร้อย ไปใส่เบิดทั้งผู้เพิ่นวางเพิ่นลังอยู่เพิ่นอยู่นั่น ใส่ทุกหม่อง ยายก็ใส่ เอาไม้ให้เสีย อันตัวนี้ครบไปนี่ ตัวนี้ครบไปนี่ อันนี้ปูฝ้ายนะนี่ อันนี้ปูฝ้าย ฝ้ายกับปูสวาย ปูใส่ขันเก้า โอ้ เพิ่นใส่ขันเก้า ขันเก้า ซ้ายขวา ผู้ละคู่ ปูฝ้ายคู่หนึ่ง ปูสวัสดิ์ก็คู่หนึ่ง ได้เมียนได้ เฮาบ่ใหญ่หวานได้ เฮาเหลือหลายร้อยอันเนี้ย เอาอยู่หั่นเบิ่ง อยู่กองเสานี่แหละ อยู่เสาน่ะ ตัดแล้ว แล้ว เจ้าจำชื่อปู่ดอนหอเฮาได้บ่ เพิ่นปู่ชื่อว่าจั่งใด ปู่แก้วอุดรติ แก้วอุดรเลย ปู่ใหญ่เพิ่นเอาเพิ่นเฮ็ดขึ้น โอ้ ขึ้นทั้งโบสถ์ศาลาสามคู่ โอ้ ที่ว่าสามคู่น่ะ ใส่ศาลาคู่หนึ่ง ใส่โบสถ์คู่หนึ่ง แล้วก็ไปหาปู่แก้วคู่หนึ่ง บัดนี้ปู่หลักเมืองเฮานี่ สัน นี่ล่ะ ขาวนี่ ขึ้นขาวนี่ใส่ นี่ ใส่ ม้วนนี่ หอพระพุทธ หอพระพุทธ โอ้ ข่อยโอ้ซื่อๆเด้ ข่อยบ่ทันได้ หอพระพุทธ โอ้ ข่อยต้องได้เรียนรู้อยู่ซุปีอยู่นี่ เพิ่นเฮ็ดมาก็เอาบาตร เอาหยังขึ้นใส่หั่น ดอกไม้ นี่ก็ เออ บาตรก็ใส่หั่น กาน้ำ เชิญพระเวทไปพุ่นก็เอาไปนำแม่นบ่ยาย บ่ บ่ได้เอาไป เอาไว้นี่ล่ะ เพิ่นมาแล้วก็มา เพิ่นมา คนมานั่ง บัดตอนเพิ่นนั่น บัดตอนเพิ่นเทศน์ ต้องเฮ็ดใหม่แม่นบ่นี่ นี่ล่ะ เอากะม้วนนี่ล่ะว่าติไปประกอบ ไปเป็นขัน นี่ไป ตึกศาลาสอง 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 ของเฮามีจักปู่แท้ เฮ็ดใส่เพิ่นก็มานั่นมีสามปู่ เออ พระใหญ่กับพระแก้ว กับปู่ซาตัวใต้หลาย เฮ็ดยามใดก็เทื่อละ 10 คู่ เทื่อละ 10 คู่ ยามเข้าพรรษา จำไว้เด้อยาย เจ้าว่าจำดี เจ้าคล่องจำโลด เอ้ย ข่อยบ่นัด ข่อยบ่นัด ฟัง ฟังส่ำนี้ข่อยก็ลืมแล้ว เป็นลูกแก่ โอ้ ปู่แก้วอุดรว่าติ ปู่แก้วอุดรอยู่นั่น อยู่ดอนหอเฮานี่ ได้ยินแต่ยายบนแล้วว่า ปู่แก้วแล้วเป็นนายทหารเก่าแม่นบ่ ทหารเก่า มาจากอุดร บางคนก็ว่าบ่เป็นพระอยู่แต่เพิ่นให้หยัง ยายบนว่าบ่เป็นพระก็บูชาเพิ่นก็เก่าล่ะ อีหยังเพิ่นสั่นสิเอาหมอลำมา เออ หมอลำก็คนละแนว แต่อยู่อันเทศบาลนี่ล่ะ อยู่แต่อยู่เทศบาล เพิ่นบ่ได้เอา เพิ่นเป็นเทศบาล มีอยู่ คันยามคนมีบัตร บ่มีดอกถุงได้อยู่ไหน เอาข่อยอันนั้นถุงได้ อันนั้นมันอิหยังขนาด เจ้าสิเฮ็ดได้ เฮ็ดอิหยัง โอ้ ได้หยิบคนละอัน เฮ็ดบ่ละได้ มาในเมียนได้ เฮ็ดได้บ่ ช่วงนี้เฮาก็สอก็ถามไป เพราะว่าบ่ค่อยได้รู้จักปานใด มันก็สิเป็นผู้เฒ่า ยายใส ยายใสลาวหลับตาตั้งใจแล้ว เพิ่นก็คงก็สิเป็นผู้เฒ่าเนาะ อันนี้จังได้เป็น ไปยอมหัวกิน อ่ะ ตอนนี้สิลงไลฟ์ไว้ก่อนค่ะ สิเฮ็ดงานซอยเพิ่นก่อน เออ บอกบางขะน้อยมาเอาผ้าม่านมาเอาไป เอาไปเฮ็ดหยัง